హాయ్ ఫ్రెండ్స్, చూస్తున్నారు కదా ఈ కుక్క పిల్లలు అయితే వేరే వాళ్ళు చదువుకుంటున్నారు. ఆ కుక్క అయితే మా గడ్డం కింద అయితే పెట్టడానికి వచ్చింది. కాకపోతే అక్కడ కుక్కలు వెంటాడేసరికి అయితే భయపడి మా ఇంట్లోకి వచ్చేసింది. డైరెక్ట్ ఆ ఇంటి దగ్గర అయితే ఒక మూలకు పెట్టేసింది. మూలకు పెట్టింది కానీ తన తల్లి పరిస్థితి అయితే బాగాలేదు. మొత్తం గడ్డిలాగా లేచి తన హెల్త్ బాగాలేకుండా అయిపోయింది. హెల్త్ బాగాలేకుండా తనకు పాలు ఇవ్వడం బంద్ చేసింది. ఆ కుక్క పిల్లలకు ఎలా వస్తాయి అనుకున్నాము, కానీ మా అమ్మ రోజు ఇన్ని పాలు పోస్తుంది. అందుకే పాలు పోసి కొంచెం పెరుగన్నంలాగా కలిపి పెడుతుంది. చూడండి తల్లి పరిస్థితి ఎలా ఉందో.